자기야, 나 진짜 이런 곳 처음 가는 건데 이상한 거 하면 안 돼. 우리 오늘 쉬다만 가기로 한 거잖아. 약속 지켜야 돼. 처음 온 거는 둘이 온 건 진짜 처음인데 혼자는 저기 라이브 방송할 때 옛날에 몇 번 아니 진짜 여러분 오늘은 말이죠 홍마옹아 안녕하세요 안미망입니다. 오늘은 특별히 무편집 저의 무편집 영상 롱테이크 기법이라고 아시죠? 약간 그런 감성을 살려서 최대한 이제 편집 없이 컷 편집도 최소화해서 한번 영상을 한번 찍어보려고 하는데 말이죠. 아시는 분들은 아시겠지만 모르시는 분들도 있으시겠지만 제가 한 달에 한 번씩 이제 정기적으로 유튜브를 통해서 라이브 방송을 하는 사람이라는 말이죠. 제가 거의 방송을 할 때마다 달리는 댓글이 미망님 말 진짜 잘하시네요. 라이브 너무 재밌어요. 왜 아싸라고 하는지 이해가 안 돼. 뭐 이런 댓글이 좀 달렸단 말이죠. 여태까지 항상. 저도 몰랐습니다. 유튜브 라이브 방송을 하기 전까지 제가 이렇게 라이브 방송에 재능이 있는 사람이라는 것을 그동안 여태까지 영상을 찍을 때는 늘 제가 이제 말할 때 이제 마가 뜨면은 컷 해서 이제 좀 자르고 해서 말을 약간 잘하는 것처럼 이렇게 편집을 했는데 라이브 방송에서는 이제 그게 안 되잖아요. 그래서 처음엔 이제 걱정을 하면서 라이브를 켰는데 라이브를 보는 분들은 이제 많지 않잖아요. 롱폼으로도 한번 제 진짜 꾸며지지 않은 모습이 어떤 모습인가 라는 것을 이제 보여드리고 싶어서 이렇게 최대한 편집 없이 한 번에 한번 가는 영상을 한번 찍어보려고 합니다. 오늘의 컨셉은 어디게요? 네, 거기입니다. 혼자 모텔에 왔다. 지금 아무도 없고요. 누구 지금 침대에 저기 숨어 있는 거 아니고요. 혼자 있습니다. 제가 이제 영상을 찍기 전에 어떤 말을 해야 되는가. 제가 친구가 진짜 없잖아요. 한 명밖에 없는데 그래서 그 친구를 자주 만나는 건 아니다 보니까 제가 이제 맨날 하고 싶은 말이 있어도 할 사람이 없어가지고 그때그때 이제 하고 싶은 말 메모해 놨다가 뭐 오늘은 어떤 영화를 봤는데 그 영화가 정말 재밌었음. 뭐 오늘은 뭐 무슨 일이 있었는데 뭐 음식을 처음 먹어봤는데 맛이 정말 별로. 뭐 이런 간간한 에피소드 같은 거를 제가 맨날 메모해야 된단 말이에요. 왜 메모하냐? 라이브 방송에서 여러분이랑 소통하려고. 왜냐면은 제 말을 들어줄 사람이 여러분밖에 없기 때문이거든요. 그래서 그동안은 라이브로 했는데 라이브는 여러분 채팅이 타다다다다다 올라오지만 지금 제 앞에 그냥 카메라 한 대밖에 없거든요. 지금 아무것도 없거든요. 이런 상황에서도 과연 제가 혼자서 말을 다다다다다다다 할 수 있을지 도전을 한번 해보려고 합니다. 그러기 위해서는 순조로운 진행을 위해서는 준비를 다 해야죠, 여러분. 이렇게 지금 다 할 말이어가지고 미리 보여드릴 수는 없는데 이렇게 준비를 좀 해왔습니다. 제가 근데 최대한 아예 다 보이네. 최대한 편집 없이 가고 싶긴 한데 만약에 이제 조금 이렇게 돌발 상황이 생기거나 카메라 배터리가 없거나 뭐 그럴 때 아니면 뭐 이제 제가 아무래도 얼굴이 없는 유튜버다 보니까 얼굴이 노출되거나 뭐 그럴 때 어쩔 수 없이 조금 이제 영상을 싹둑 잘라야 되긴 하는데 그리고 근데 그것도 그건데 제가 지금 핸드폰으로 편집을 하는 사람이란 말이에요. 일단 죄송합니다. 에피소드를 얘기하기 전에 일단 저의 나의 상황 오늘 상황에 대해서 얘기를 한번 해보겠다. 제가 여태까지 영상 올린 롱폼 영상이 이게 쭉 보신 분들은 아시겠지만 단 한 개의 영상 한 개? 두 개? 8분, 9분을 넘는 영상이 진짜 없거든요. 왜 그러냐? 제가 8분만 딱 넘겨가지고 저기 광고만 딱 저기 올려두고 그렇게 그렇게 하려는 좀 마음 조금 뭐 어쨌든 뭐 그렇긴 한데 어쨌든 왜 8분을 넘기지 못하냐? 심지어 뭐 1박 2일 여행을 간 영상에서도 왜 8분을 넘기지 못하냐? 제가 핸드폰으로 편집을 하는 사람이거든요. 제가 집에 컴퓨터가 없습니다.
띠리리. 그래가지고 핸드폰으로만 여태까지 1년 한 6개월 동안 편집을 해왔어가지고 그 핸드폰으로 하면은 근데 단점이 뭐냐, 제가 한번 11분? 10분짜리 영상을 이렇게 편집을 딱 했단 말이에요. 근데 다운로드 딱 봤는데 핸드폰이 제가 버티지를 못하고 영상이 날아가 버린 거예요. 그 너무 대용량의 막 편집도 막 이렇게 막 많이 넣고 자막도 막 많이 넣고 이러다 보면 약간 조금 이렇게 영상이 좀 이렇게 무너지고 막 그런가벼? 뭐 잘 모르겠어요. 컴퓨터로는 안 해봐가지고 컴퓨터로 하면 되겠죠? 근데 저는 아직 컴퓨터가 없기 때문에 슬프게도 또 이거 영상 또 너무 길게 하면은 이거 다운로드도 안 된단 말이에요. 이거 지금 카메라 터지거든요. 잠깐만, 나 용량을 지우고 찍었어야 되는데 아이고 용량을 안 지웠네. 아유 죄송합니다. 이따가 지금 몇 분째 안 끊고 있지? 5분째 안 끊고 있는데 이따가 한번 끊어야 될 것 같긴 해요. 죄송합니다. 자, 그러면은 일단 물을 좀 마시겠습니다. 따라라라라라. 자, 물도 또 준비해왔죠? 제가 사실은 약간 좀 이렇게 말하면은 약간 좀 뭐야 재수없어라고 말할 수도 있는데, 제가 이게 숙박업소? 모텔에 있는 물을 잘 못 마셔요. 약간 조금 이렇게 위생적으로 약간 좀 뭔 말인지 알죠? 약간 조금 여기 샴푸나 막 그런 것도 약간 조금 이렇게 못 쓰겠고, 이렇게 특히 전기포트로 막 라면 끓이기 막 이런 거 진짜 막 좀 못하는 그런 이렇게 좀 이렇게 뭐 옛날에 뭐 인터넷 썰 막 이런 걸 너무 많이 봐서 그런가? 그런 거 막 있잖아요. 막 지금 밥 드시고 계신 분 없죠? 뭐 전기포트로 막 이제 라면 끓이고 절대 하지 말라. 왜냐? 거기서 이제 숙박업소에서 막 일하시는 분들이 말하기를 막 그 전기포트로 물 넣고 속옷이나 막 그런 거 양말 빠는 사람 있다. 막 이런 말 듣고 나서 진짜로 그 물을 한 번도 끓여본 적이 없어요. 그리고 물도 조금 약간 좀 꺼려지는 게 있어가지고 항상 편의점에서 물 사오는 편입니다. 자, 그러면은 물 좀 마시겠습니다. 이렇게 안 끊고 하려니까 좀 이렇게 말 실수하진 않을까 좀 걱정이 되네요. 제 생각에 평소보다 조회수는 잘 안 나올 것 같긴 하지만, 만약에 이 영상을 진짜 끝까지 봐주시는 분이 있다 면은 그건 정말 둘 중 하나, 악밍망의 정말 팬이거나 잘못 들었거나 보다가 잠들었거나, 아니면 운전 중이셔가지고 이렇게 이미 저에게 알고리즘에서 벗어날 수 없어서 이 영상을 넘길 수가 없으신, 손을 쓸 수 없는 뭐 납치된 상황이 있으시거나 뭐 그런 분들, 뭐 어쨌든 이렇게 납치돼가지고 손을 쓸 수 없으신 분들에게 재미를 드리기 위해서 최대한 마가 안 뜨게, 최대한 이제 버퍼링이 걸리지 않도록 제가 재미있는 말 많이 해드리도록 하겠습니다. 이거 진짜 아싸의 도전이다, 도전. 그러면은 제가 하고 싶었던 말 별건 없는데요. 저의 일상의 에피소드인데, 그랬잖아 까르르 이렇게 말할 친구가 별로 없어가지고 그냥 그때그때 저장을 해놓는데, 한번 그냥 혼자 떠드는 느낌으로 말을 해보도록 하겠습니다. 제가 요즘에 빠진 유튜브가 있거든요. 빠진 유튜브? 진짜 제 알고리즘에 떠가지고 한 이틀? 3일 전에 봤는데 하루 만에 모든 영상을 다 본 그게 있거든요. 여러분 근데 다른 그거 영상 말해도 되나? 영상 잠깐 언급할게요. 호북이라고 아시나요? 호북이? 이분의 주 시청하시는 분의 그게 나이대도 굉장히 어리고 그럴 것 같더라고 약간 예상이 드는데, 제가 약간 좀 애니메이션 이런 걸 좋아한단 말이에요. 저는 막 이제 좋아하는 유튜버 이런 게 있다기보다는 뭐 이제 빵빵이 같은 애니메이션, 뭐 옛날에 또 뭐 있지? 좀 이렇게 총명명 그런 애니메이션 약간 그런 거를 좀 많이 보거든요. 근데 살다 이런 좋게 말해야 되는데, 이런 도파민 빵빵 터지는 애니메이션은 진짜 처음 봤거든요. 그거 혹시 아시는 분도 있으시고 모르시는 분도 있을 텐데, 이거 하나 하면 혹시 아실 수도 있어요. 제가 성대모사 하나 해드릴게요. 호북이 영상에서의 자주 등장하는 효과음. 쓱, 쓱, 콕.
쑥. 잘하죠. 뭐 어쨌든 그게 너무 재밌단 말이에요. 그래서 근데 그 댓글에서 진짜 웃긴 거를 봤는데 이 영상을 추천하는 사람, 이거 보는 사람은 내 지인에서 걸러야 하는 사람이다. 뭐 이런 댓글이 있었는데 너무 웃기더라고요. 그래서 저 거르지는 마세요. 그래서 저는 약간 조금 이렇게 막 욕 많이 하고 이런 스타일은 아니 그냥 안 하는데, 또 유튜브 영상으로는 좀 그렇게 막 자극적이고 도파민 막 터지는 막 그런 게 좋더라고요. 그래서 잔잔한 브이로그 막 이런 거 보는 사람도 있는데, 제 안에 또 테스토스테론 그 성분이 조금 있나 봐요. 그래서 추천합니다. 야! 이게 첫 번째로 하고 싶은 말이었어요. 어때요? 이런 식으로 오늘 영상이 진행될 예정입니다. 어때요? 완전 진짜 지금 모텔 데이트, 맞다. 오늘 제목이 그거지? 제가 이 영상의 제목을 아마도 뭐 무편집 못쏠 여와 모텔 탐방 데이트? 뭐 이런 거로 아마 제목을 할 것 같거든요. 어때요? 딱이죠? 완전. 그럴 거면 여기 침대에서 얘기했어야 되나? 근데 여기 그 뭔지 알죠? 그 침대 옆에 있는 여기 간이 침대거든요. 여러분은 여기를 더 좋아할 것 같아가지고, 그런 무슨 뜻인, 뭐 어쨌든 여기가 더 편하기도 하고 카메라 세팅하기도 좋아가지고 여기서 하고 있습니다. 저 개인기 하나 해드릴까요? 썰 하나 풀고 개인기 하나 하고, 썰 하나 풀고 개인기 하나 하고. 제가 아주 옛날 영상에서 이제 개인기 몇 개 했던 영상이 있는데, 라이브 영상에서는 제가 이제 슈퍼챗이 터질 때마다 리액션을 좀 해드리는 편이고, 라이브 방송 한 번도 안 보신 분들 계실 수도 있으니까, 과연 앙밍망의 방송에서 라이브는 어떤 라이브를 하느냐가 궁금하실 분들을 위해서 제가 라이브를 약간 리액션을 제가 무료로 약간 몇 개 맛보기 스푼 해드리자면은, 자, 일단은 여러분 배틀그라운드 아시죠? 배틀그라운드. 그 배틀그라운드에서 공급품? 배급품? 보급품? 보급품. 그거 찾았을 때 그 F 모시기 키 눌러가지고 다른 팀원들한테 말하는 그 여자 성우? 그거 있잖아요. 그거 할게요. 아까 서프라이즈. 자, 다음 개인기 진행하도록 하겠습니다. 다음 개인기는 뭐냐면은, 다음 개인기는, 여러분, 진격의 거인 보이시죠? 진격의 거인. 진격의 거인에서 제가 제일 좋아하는 캐릭터가 뭐냐면은, 리바이거든요, 리바이. 제가 리바이 성대모사 하나 해드리도록 하겠습니다. 굉장히 짧거든요. 잘 보세요. 잘 들으세요. 뭔지 알죠? 이거 이해 못하면은 이거 당신들이 아싸인 거임. 여러분의 점수는 이 정도면 잘하죠. 자, 또 해드릴게요. 또. 자, 막힘없이 개인기가 그냥 막 나옵니다. 이거는 진짜 자신 있는 거. 저의 앙맹망 하면 떠오르는 고전 개인기. 카톡 성대모사인데 제가 조금 더 진화돼가지고 원래는 그냥 카톡 성대모사가 카톡 다시 할게요. 제가 무편집이라서 물 좀 마실게요. 기다려. 빨리 마실게. 기다려. 아이고, 다 마셨다. 자, 신기일전에서 다시 카톡 성대모사인데 해볼게요. 인데 자, 여기서 카톡이 연속으로 오는 상황으로 제가 개인기를 레벨업 한번 해봤거든요. 바로 가드리겠습니다. 카카톡. 자, 이게 여기까지 저의 슈퍼챗 터졌을 때 개인기입니다. 이제 이 정도 개인기는 단가가 한 얼마냐 되냐면, 시가가 한 5,000원? 어때요? 5,000원에 이런 개인기.
빠밤. 자, 한 10,000원 정도 되면 제가 이제 벌떡 기상을 하거든요. 아, 잠깐만요. 제가 지금 일어나려고 하는데 오늘 저기 다리 털을 밀었나 안 밀었나? 다리 털이 혹시 카메라 영상에 잡힐 수도 있는데 만약에 잡힌다면은 모르는 척 해주십시오. 자, 10,000원 정도 터졌을 때 개인기 보여드리도록 하겠습니다. 뭐 이런 느낌? 이런 느낌으로 하고 있습니다. 어때요? 제 라이브 방송 정말 보고 싶죠? 이야, 보고 싶다. 참 최대한 이렇게 컷을 안 하고 안 끊고 하려니까 자, 저의 진짜 생동감 있게 살아 넘치는 이 모습을 진짜로 볼 수 있다. 어때요? 좋죠? 정말 나 여태까지 안민망 영상 하나도 안 빠지고 다 봤다. 나 진짜 처음 그 흑역사 쇼츠 시절 영상부터 다 봤다 하는 사람들에게는 와, 이 영상이 나 진짜 나와 친구가 될 수 있고 우리 가까워질 수 있고 초밀착 할 수 있는 그런 영상이 되지 않을까 약간 소망해 봅니다. 자, 다음 에피소드. 자, 개인기 3개 했으니까 자, 3개인기에 1 에피소드 가야 되거든요. 어디 보자. 그 뭐냐면은 아니 제가 그 이제 저와 같이 이제 비슷한 유튜버들이 좀 있으시잖아요. 뭐 얼굴이 없는 유튜버? 뭐 요리하시는 분도 있고 여행 다니신 뭐 얼굴 없는 유튜버는 뭐 항상 많긴 하죠. 근데 생각보다 제가 다른 사람 영상도 보긴 하는데 저는 이제 좀 이렇게 최대한 막 거울에 비치는 것도 자제하고 뭐 얼굴의 실루엣? 모자이크된 모습도 최대한 자제하려고 하고 막 최대한 이제 노출을 막으려고 하는데 이제 막 구독자 어느 정도 이제 채널이 좀 크면은 구독자들이랑 만나기 이벤트 뭐 구독자들한테 선물 주기 뭐 이런 걸 하려고 실제로 이렇게 영상을 찍으면서 구독자분들을 만나는 뭐 그런 유튜버들이 꽤 있으시더라고요. 얼굴이 없는 영상을 찍는 유튜버이신데도 불구하고 그런 걸 보고 제가 무슨 생각을 들었냐. 이것도 괜찮을 수 있겠다. 내가 너무 약간 조금 이렇게 좀 여러분을 만나는 것에 좀 이렇게 방어적인 그 텐션을 조금 너무 보인 것이 아닌가? 물론. 자, 저의 유튜브 멤버십 따라라라라를 가입하시거나 하면은 저의 미공개 일상 영상 따라라라라라 뭐 뒷모습 뭐 일상 사진 뭐 정말 여친짤 같은 그런 모습이 많이 있긴 하거든요. 그게 궁금하시다면은 그걸 가입해주세요. 그래고 막 그런 사람들이 되게 많더라고요. 그래서 내가 너무 좀 약간 방어적인 모습을 보였나? 너무 좀 방어 기제를 좀 약간 좀 풀어야 할 때가 되지 않았나? 그래서 제가 뭐 채널이 좀 이렇게 많이 성장을 하고 나서 구독자 뭐 10만? 뭐 이런 느낌? 약간 좀 간지가 나잖아요. 나 어디 가서 구독자 10만이야 하면 약간 좀 하는 그때 정도의 숫자가 저는 10만이라고 생각하거든요. 그래가지고 한 그 정도 되면은 한 번쯤 이제 이벤트 같은 느낌으로 구독자님을 만나는 영상? 뭐 내가 하고 싶은 거는 뭐 하고 싶냐면은 저는 이제 단체로 막 사람 너무 만나는 건 좀 싫고 진짜 1대1 아니면은 1대1은 조금 이렇게 불안함이 터질 수도 있으니까 한 2대1 파이트 정도로 해가지고 같이 뭘 하냐 뭐 스파링? 뭐 같이 이제 뜨기 현피? 그렇게 하기보다는 데이트, 사랑의 데이트, 에헤헤헤 맨날 이제 카메라로만 봤던 여러분을 실제로 만나면서 죄송해요. 머리를 안 감아가지고 그렇게 할 생각이 나도 있다? 왜 이 말을 하냐? 안민망님 얼굴 공개 안 좋아하세요. 안민망님 패매트닝 뭐 이런 거 안 하세요. 뭐 이렇게 말하시는 분들이 댓글에 가끔 있어가지고 혹시 해가지고 그냥 말씀드렸습니다. 저의 생각을 뭐 이것도 좀 바뀔 수도 있긴 한 거고요. 언제 될지도 모르겠긴 하고요. 저의 생각은 뭐 그렇게 닫혀있지 않다라는 것을 말씀드립니다. 짜라란. 자, 지금 영상이 몇 분째 하고 있냐? 와, 20분이야. 20분. 뭐야, 와, 여러분 20분 동안 말 이렇게 안 끊기고 하는 사람 봤어요? 대단하다, 대단해. 내가 오늘 날씨가 너무 더운 거야. 나 진짜, 왜 갑자기 반말해서 죄송합니다. 갑자기 날씨가 너무 더운 거야. 제가 원래 여름에 항상 밖에 나갈 때 그 양산을 쓰고 다니거든요. 근데 오늘 여기 나오기 전에 지금 시간이 3시
지금 몇 시야? 3시 반이었나? 뭐 시계가 없네 여기. 뭐 그랬는데 시계가 없구나. 지금 알았네. 뭐 그래가지고 아침에 아까 나올 때 해가 너무 뜨거운 거예요. 그래서 내가 평소에 하는 것처럼 이렇게 양산, 검은 양산 쓰거든요. 양산을 쓰고 딱 이렇게 한번 이렇게 좀 이렇게 닦고 폈어. 헤헤헤. 집에 엄마 있었거든요. 엄마 나 양산 쓰고 가야지 하면서 빨간 가방 메고 하니까 엄마가 너 양산 살 돈이 없니? 이러는 거예요. 왜냐? 제가 보여드릴게요. 잠시만요. 가지마 나가지 마세요. 자, 금방 돌아올 거예요. 어디 보자. 양산이 쓱. 자, 양산. 이 양산 굉장히 평범해 보이는 양산이죠? 제가 이거 양산 한 2년 됐나? 이게 좀 약해가지고 쿠팡에서 산 양산이거든요. 이렇게 보기엔 되게 평범해 보이잖아요? 근데 여러분 약간 뭐가 이상한지 알아요? 이 양산이 날개가 한쪽이 부러졌거든요. 이거 보이나? 그래가지고 이렇게 멀리서 보면은 이렇게 양산이 뭐야 이거 엄청 작네. 이렇게 되게 막 굽이 맞아 이렇게 돼 있어. 이렇게 돼 있단 말이에요. 이거 보고 엄마가 양산 살 돈 없냐고 양산 좀 사라고 너무 그지 같다고 했는데 내 생각은 이거 뭐 잃어버린 것도 아니고 뭐 부러지긴 했지. 뭐 구멍 난 것도 아닌데 왜 굳이 멀쩡한 양산을 이렇게 또 돈을 주고 사야 하는 것인가? 라는 생각이 들어가지고 하지만 약간 그 거울을 보니까 지금 이 영상으로 비치는 이 양산의 모습을 보니까 약간 좀 충격과 공포의 양산이긴 한데 지금 이게 좋아요. 제가 원래 물건을 진짜 안 잃어버거든요. 물건 잃어버리기 거의 공포증이 있다 할 정도로 그 물건을 잘 안 잃어버리는데 한 번은 이런 적이 있었어요. 제가 인생의 흑역사라고 할 수 있는 그것 중에 하나가 진짜 20살 완전 봄이었는데 좀 늦겨울? 3월? 4월? 뭐 이 정도에서 이제 처음 지금 여러분이 제 영상에 맨날 나오는 그 친구 있잖아요. 그 친구밖에 없어요. 그 친구는. 자, 그 친구랑 같이 술을 마셨는데 그 소주가 제가 원래 막 처음처럼 참이슬 막 이런 쓴 소주는 별로 안 좋아하거든요. 과일 소주라는 것을 술집에서 처음 시켜봤단 말이에요. 근데 너무 맛있는 거야. 이름은 뭐 기억이 안 나는데 뭐 자몽 뭐 이런 거 뭐 알잖아요. 뭐 근데 약간 지금 뭐 약간 무알콜? 무알콜이란다. 그 알코올이 약한? 도수가 약한? 그런 것보다 진짜 리얼 그냥 과일 소주 뭐 이런 수주였는데 그걸 이제 친구랑 먹었는데 진짜 너무 맛있는 거야. 쓴 맛도 안 나고. 그래가지고 내가 그걸 어떻게 먹었냐면 진짜 물컵에다가 마신 거야. 소주를 콸콸콸콸콸콸콸. 그 친구도 그냥 콸콸콸콸. 그때 뭐 20살이었으니까 뭐 콸콸콸. 그래 기억이 잘 안 나는데 둘이서 한 5병 6병 마셨나? 이거는 뭐 거의 물 마시는 것보다 음료수를 시켜도 그렇게는 못 마셔. 진짜 막 콸콸콸. 그리고 굉장히 단기 시간이었거든요. 제가 그때 통금이 있었으니까 그때는 좀 더 빡셌거든요. 아무래도 이제 딱 20살 되자마자였으니까 또 술집 가는 것도 엄마가 알고 있으니까. 그래서 제가 좀 더 나 빨리 마셔야 돼 이런 생각이 있어가지고 좀 더 빨리 마셨던 것 같아요. 그래서 거의 2층 술집이었거든요. 이렇게 뭐 어떻게 계산까지 한 것 같아. 이렇게 내려갔는데 갑자기 이렇게 뭔지 알죠? 그 기억이 번뜩 필름처럼 눈 감았다 뜨니까 여기고 눈 감았다 뜨니까 편의점 눈 감았다 뜨니까 화장실 막 이렇게 기억이 돼 있는 거야. 그래서 나중에 이제 친구한테 들은 건데 제가 이제 계단에서 갑자기 대굴대굴 굴렀대요. 그래서 막 거기 막 사람들 막 다 쳐다보고 막 거기가 굉장히 번화가였거든요. 제가 내 기억은 뭐냐면은 나는 택시를 타고 집에 왔어. 딱 일어나자마자 딱 눈 떴는데 집인 거야. 그래서 저는 이제 물건 잃어버리는 거 진짜 싫어해가지고 가방에 핸드폰, 지갑, 뭐 비 오는 날이면 우산 이런 거 있는지 무조건 확인하거든요. 그렇게 봤는데 다 있어. 다행이다 하고 다시 이제 피곤해서 누웠는데 카톡이 진짜 엄청 와 있는 거예요. 그리고 밖에 이제 좀 안 좋은 분위기 뭔지 알죠? 술 취한 다음날 그 집에 딱 들어갔는데 그 눈치 보이는 그 분위기 쎄한 분위기 뭐지? 나 엄청난 짓을 저지른 것 같아. 일단 핸드폰을 봤거든요. 핸드폰도 뭐 깨진 데도 없어. 완전 멀쩡해. 밍망 어쩌고 막 이러면서 막 진짜 카톡이 막 진짜 몇십 개가 와. 그 친구 한 명이었어요.
막 사진이랑 동영상 이런 걸 걔가 찍어서 보내줬거든요. 제가 택시인 줄 알았는데, 택시를 타고 온 줄 알았는데 그게 택시가 아니고 경찰차였던 거예요. 근데 경찰차를 탄 기억이 없어. 어떻게 했냐면은 제가 그 길바닥에 누워가지고 진짜 기억을 못 하는 거예요. 막 진짜 걷지를 못해. 근데 이제 친구는 이제 그 친구도 이제 집에 가야 되니까, 그 친구도 그때 통금이 있었거든요. 가족이랑 같이 사는 집이다 보니까 저를 그 친구랑 그 친구랑 저랑 집이 조금 멀어가지고 택시를 태워서 보낼 수도 없는, 그 친구 집, 저 친구 집 딱 중간에서 만난 거라서 굉장히 애매한 상황이었거든요. 그래가지고 그 친구가 막 어떡하지 하고 있는데, 주변에 막 제가 막 이러고 있으니까, 이거 너무 좀 내 이미지를 깎는 얘기인 것 같은데, 뭐 이제 와서 멈출 수는 없으니까 그냥 계속 얘기하겠습니다. 주변에 사람들이 이렇게 막 오니까 뭐 누가 경찰에 신고를 한 건가 봐요. 제가 좀 꼴보기 싫어가지고 신고한 건 아니고, 저를 이제 집에 보내주려고 신고하신 것 같은데, 이제 경찰차가 딱 와보면은 무엇을 하냐. 내가 이제 성인이니까 신분증 보고, 신분증에 주소가 있잖아요. 그거를 보고 이제 저를 이제 경찰차로 집에 데려다 주신 거죠. 이제 어머니 번호 이렇게 막 조회라고 해야 되나? 뭐 그런 거 해가지고 했는데, 처음엔 엄마가 전화를 계속 안 받았나 봐요. 엄마가 나중에 말해준 건데, 엄마 그때 이제 밤이었으니까, 원래 저희 집은 다 모르는 번호는 전화 다 안 받거든요. 그런데 이제 경찰차로 오니까 031로 전화 오나? 02로 전화 오나? 뭐 스팸 번호처럼 전화 오나? 뭐 그런 건 잘 모르겠는데, 어쨌든 엄마가 전화를 안 받았나 봐요. 전화 5번, 6번 했는데 계속 왔었대요, 밤에. 그래가지고 받았는데 경찰입니다. 그러니까 엄마가 얼마나 놀랬겠어요. 그래서 그때 그 이후로의 일은 좀 끔찍해가지고 이렇게 기억하고 싶지가 않긴 한데, 뭐 어쨌든 그래서 경찰차 타고 집에 와서 뭔 얘기를 하다가 지금 이 얘기가 된 거지? 물건 잃어버리는 걸 싫어한다. 근데 진짜 내 그때 처음으로 알았어, 나의 주사가 뭔지. 그 엄청난 빌드업이 이거예요. 나 이만큼 취했었다. 이만큼 취했었는데 제가 진짜 그 친구한테 계속 이랬대요. 뭐 그 친구 이름이 세모야. 세모야, 나 핸드폰, 지갑, 가방. 세모야, 나 핸드폰, 지갑, 가방. 내 핸드폰, 지갑, 가방. 이거를 제가 술 취한 상태로 진짜 걔한테 한 10번을 말했대요. 진짜 제가 물건 잃어버리는 걸 그만큼 극도로 싫어하고, 막 괜히 있어도 되는데 물건 또 사야 되는 거 싫어하고, 뭐 잃어버려가지고 괜히 이렇게 멍청 비용이라고 하죠. 그런 소비로 돈 나가는 거 싫어하고, 택시 타는 거 싫어하고, 그러고 보니 또 택시 타는 거 싫어해가지고 또 경찰차를 어떻게 타버렸네요. 죄송합니다. 어쨌든 그래가지고 다음날 아침에 이제 저희 엄마께서 이제 직접 이제 경찰분한테 가가지고, 동네 경찰서니까 죄송합니다, 감사합니다. 좀 잘 마무리가 됐는데, 저도 이제 엄청나게 혼났는데, 사실은 20살 되고 나서 첫 실수였거든요. 처음이자 마지막이죠. 근데 사실 지금 생각해보면은 오히려 좋은 게, 좀 약간 용서를 받을 수 있는 완전 어린 나이, 그때 거하게 술 먹고 실수 한번 하니까 진짜로 그 후로 술을 안 먹게 되더라고. 하긴 그때는 저희 이제 주량을 잘 몰랐으니까 실수를 한 거긴 한데, 그때 이후로 이제 주량 파악도 잘하고 그냥 술 먹기가 싫더라고요. 필름이 끊길 때까지 먹기가 내가 싫다고 해야 되나? 그래가지고 그래가지고 술을 안 먹는다, 물건도 안 잃어버린다 라는 저의 흑역사 에피소드, 큰 거 하나 꺼내드렸습니다. 자, 다음 에피소드 발표하겠습니다. 어디 보자. 다음 에피소드 하기 전에 제가 랩 한번 해드릴까요? 요즘에 또 장마 시작됐잖아요. 지금 몇 월이고, 지금 6월 말인데, 지금 영상 찍는 시점이 6월 말인데, 저번 주부터 7월 한 달 내내 장마 시작한다는 것 같은데, 맞나? 뭐 그래가지고 제가 원래 이렇게 비가 막 많이 올 때 맨날 노래방에서 부르는 노래가 있거든요. 전 비스트 구 비스트 현 하이라이트. 제가 아이돌에 별로 관심이 없어가지고 그 띵곡 있죠, 띵곡. 비가 오는 날엔 해서 이제
제 노래 파트는 아니고 랩 파트 하나 불러드리도록 하겠습니다. 깜짝 놀랄 준비하세요. 진짜 그냥 제 생각보다 랩 좀 잘하거든요. Yo AKA 네 망 가겠습니다. 자, 진짜 웃음기 빼고 제대로 가보겠습니다. 취했나봐 그만 마셔. 웃지 마세요. 자, 웃지 않기로 약속. 갑니다. 취했나봐 그만 마셔야 될 것 같아. 비가 떨어지니까 나도 떨어질 것 같아. 뭐 네가 보고 싶다거나 그런 건 아니야. 다만 우리가 가진 시간이 좀 날카로울 뿐이야. 네가 참 좋아하던 이런 날이면 아직 너무 생생한 기억을 꺼내놓고 추억이란 덫에 일부러 발을 들였나. 억지로 도망가려고 하지도 않아. 어떤가요? 제 랩 실력. 잠깐만. 잠깐만. 이거 무편집으로 하려고 했는데. 큰일 났네. 여러분, 너무 긴장해가지고. 나 왜 오늘 제가 너무 긴장해가지고. 그게 아니고. 제가 아까 전에 샤워를 하고 왔는데 몸이 조금 덜 마른 것 같네요. 자, 저는 절대 그런 사람 아니고요. 저는 땀 같은 거 흘리지 않는 사람이거든요. 자, 아까 전에 여태까지 설마 내가 지금 영상 안 끊고 계속한 지 30분이나 됐어. 30분이나 됐는데 설마 이거 본 사람 없겠지. 자, 지금부터 약간 조금 이렇게 바람을 좀 말려야 될 것 같은데 혹시 카메라에 그 에어컨 소음이 들어가기가 싫어가지고 에어컨을 킬 수도 없고 지금 여기 지옥입니다. 지옥. 어디 보자. 다음 이야기. 대화가 막힐 때마다 이거를 꺼내요. 이야기 보따리거든요. 자, 이렇게 다 준비를 완벽하게 해야 돼요, 여러분. 사람이. 근데 문제가 있어. 문제가 뭐냐면은 제가 지금 이거 카메라 켜기 전에 급하게 이렇게 원래는 핸드폰 메모장에 켰고 핸드폰 메모장에 켰던 거를 이렇게 볼펜으로 여기 판에다가 이렇게 옮긴 거거든요. 근데 너무 급하게 옮기느라고 여러분 제가 뭐라고 쓰긴 썼거든요. 뭐라고 썼는지 알 수가 없어요. 이 글자가 내가 쓴 글자인데 그냥 보여드릴게요. 별거 아니니까 어차피 해석을 할 수가 없는데 나는 도대체 무슨 말을 하고 싶었던가. 소수지급 오케이. 마이크 뭐라 쓴 거야? 오케이. 말씀드리겠습니다. 저는 말이죠. 집에 보통 있으면은 OTT 보기 이런 걸 되게 좋아하거든요. 제가 구독하는 OTT가 넷플릭스밖에 없네. 유튜브. 엄청 많은 것처럼 말했는데 생각보다 별로 없네요. 어쨌든 제가 요즘에 좀 빠진 그 영화가 있거든요. 여러분, Destination이라고 아세요? 왜 그거에 빠졌냐? 저는 진짜 영화가 약간 이런 거 좋아하거든요. 별로 내용도 없고 교훈도 없고 스토리도 없고 그냥 무작정 그냥 하이라이트 빰빰빰빰 하는 그런 영화 좋아하거든요. 그 하이라이트가 뭐냐? 제가 생각하기에는 이제 죽음. 누가 더 잔인하게 죽냐. 이거 무슨 영화인지 아세요? 꽤 흥행한 영화여가지고 1, 2, 3, 4, 5, 6? 6까지 나왔나? 최근에 그 파이널 데스티네이션 개봉하고 그거 봤는데 처음에 제가 개봉하고 그 전까지는 몰랐어요. 옛날 영화여가지고. 근데 이번에 개봉한 걸 안 다음에 1, 2, 3, 4, 5를 다 봤거든요. 너무 내 취향 저격 영화를 이제야 찾아버렸다. 잠깐만, 여기가 좀 신경 쓰이네요. 오호, 무슨 일이 있나요? 벌써 이제 제 몸이 이렇게 울고 있네요. 얼마나 감동적인 영화인지. 그런 거 있잖아요. 소우, 직소, 이런 것도 너무 잔인한 건 사실 혼자는 못 보거든요. 그냥 나도 모르게 애교를. 무서워가지고. 근데 사실 저는 이렇게 스토리 없이 그냥 무조건 하이라이트, 계속 하이라이트, 펑펑펑펑펑 이렇게 터지는 그런 영화를 좋아해가지고 너무 재밌는 거야. 누가 더 잔인하게 죽나. 거기 보면은, 이런 말 해도 되나? 진짜 화이트, 태닝 박다가 불에 타서 죽고,
막 세차하다가 죽고, 막 수영하다가 그 물 수압에 빨려 들어가서 막 죽고, 놀이공원 막 열차 끊어져서 죽고, 뭐 그냥 막 사람이 막 이렇게 될 수 있는, 이렇게 될 수 있는 거는 진짜 기괴한 방법이 다 있거든요. 근데 처음에는 무서워가지고 이게 뭐야 했는데, 생각보다 그 유튜브로 보면은 그 19금 그 딱지 때문에, 노딱 때문에 진짜 잔인한 장면은 생각보다 다 자르고, 진짜 그냥 그 기발한 죽음의 장면만 이렇게 딱딱딱 모아지거든요. 너무 막 도파민이 그냥 막 팡팡 터지는 거야. 그래가지고 그거 추천합니다. 여러분의 영화 취향은 뭐예요? 라고 물어봐도 여러분 대답할 수가 없죠. 하지만 제가 나중에 이 영상을 올릴 때 댓글에 알려주세요. 영화 추천 좀 해주세요. 결론이 뭐냐면은, 네, 그렇습니다. 자, 물 한 잔 또 마시겠습니다. 이거 GS에서 판 건데, 저는 딱 이 사이즈의 물이 좋더라고요. 저 옛날에 학교 다닐 때부터 그 물을 되게 많이 마셨는데, 이렇게 물을 사기 전에는 맨날 이제 텀블러를 가지고 다녔는데, 어느 순간 좀 이렇게 신선한 물이 좋더라고. 진짜 뭔지 알아요? 이렇게 물을 저처럼 사 드시는 분들은 공감하실 텐데, 집에서 가져오는 정수기 물, 뭐 아니면 학교나 그런 식당에 있는 물과 이 사 먹는 물의 그게 퀄리티가 진짜 다르거든요. 제가 물 좀 마실게요. 사이즈가 그 500ml짜리? 그건 너무 좀 아쉽고, 1.25L는 그건 말이 안 되고, 딱 이 정도 사이즈가 너무 잘 나온 것 같아요. 제 완전 페이보릿 사이즈. 내가 좀 이렇게 말하다 보니까 배고픈데? 먹을 거 없나? 따라라라라라. 제 가방, What's in my bag? 가방 소개해드릴까요? 안 궁금하다고요? 가방 정리한 지가 너무 오래됐네. 잠깐만. 먹을 거는 없는데 젓가락은 있습니다. 젓가락이랑 뭐가 있냐. 뭐야. 뭐 이런 것도 있네. 자, 어디 뭐 모텔에서 훔쳐온 거 아니고요. 옛날에 저기 스터디 카페 갔을 때 거기에 있던 거 하나, 훔쳐온 거 맞네. 죄송합니다. 하나 가져왔습니다. 집에 가서 먹으려고. 그리고 귀 밑에. 이거는 왜 있냐. 제가 언제 어디서 이제 배를 탈지 모르니까 이렇게 산 건 아니고요. 그 전에 제주도 여행 갔을 때, 영상 찍으러 제주도 갔을 때 배 탈 때 그때 붙인 겁니다. 붙이고 하나 남은 거. 여기는 뭐가 있냐면은, 제가 맨날 이 가방 들고 다니거든요. 어머, 뭐야. 여기 가방 왜 이렇게 젖었어? 아니, 왜 이렇게 더러워? 이게 뭐냐면은, 저 전에 등산 영상 찍었을 때, 제일 최근에 등산 영상 찍었을 때, 그 블루베리, 끝까지 보신 분들은 아는데, 블루베리 녹은 자국이거든요? 색깔도 딱 지금 블루베리 컬러로 빠졌죠? 가끔씩 제 영상 댓글에 달리는데, 맹맹님, 찾으려면은 빨간색 가방 하고 있는 분만 찾으면 되겠네요. 라고 말하시는데요. 네, 정답입니다. 제가 반박을 해드릴 수가 없네요. 아닌데요? 저 가방 많은데요? 라고 말하고 싶은데, 제가 실제로 가방이 들고 다니는 게 이거밖에 없어가지고 별거 없네. 재밌는 게 없네요. 재밌게 해드릴까요? 죄송합니다. 안 하겠습니다. 따나나나. 그리고 먹을 게 없네. 먹고 싶어서 찾은 건데. 이거 있다. 이것도 뭐냐? 이것도 저번 영상 야구장 직관관 영상에서 진짜 그러고 보니 가방에 뭔 영상 관련된 것만 다 있네. 저의 영상 가방입니다. 이 가방 정보 여쭤보시는 분들도 있었는데, 가방이 다 찢어진 거 봐, 이거. 이거 가방 산지가, 이거 사실은 이 가방의 비하인드가 이거 엄마 가방이거든요. 이거 브랜드도 없고 완전 보세. 진짜 길거리에서 파는 보세. 막 10,000원짜리 하는 그런 거 있잖아요. 지금 제가 맨날 이렇게 옆에 겉면만 보여줘서 시뻘건색이어서 이렇게 좀 티가 안 나는 거지, 안에 보면 진짜 엉망진창 개판이거든요. 정보를 드리고 싶은데 길거리에서 산 거라서 드릴 수 없고, 이거 사지 말고 여러분, 다른 가방 좋은 거 많거든요. 다른 거 사세요. 산지가 기억에, 제가 중학생 때부터 들고 다니는 것 같은데, 오래됐어요. 제가 원래 가방 막 이런 거 막
이쁜 가방 막 이런 거 잘 모르거든요. 별로 관심도 없고. 근데 실제로 제가, 그죠? 제가 지금 이 옷에다가 이 가방을 이렇게 놀 때 이 가방을 막 들고 다니진 않을 거 아니에요. 저도 가방, 뭐 미니 핸드백 뭐 이런 게 있긴 한데, 그런 것도 다 이제 인터넷에서 산 거 막 2만원, 3만원짜리 그런 거라서 딱히 여러분이 정보를 필요하지 않을 것 같네요. 정보를 필요로 할 분이 있을까? 근데 그러고 보니 이런 약간 좀 이렇게 롱 테이크 기법으로 찍는 영상은 이제 막 화장하시는 분들? 뭐 이게 뭐 막, 제가 이제 생각나는 예시가 그거밖에 없으니까, 운전할 때? 운전할 때 이 영상을 틀고 라디오처럼 딱 틀 수 있을까? 자, 지금 어디냐? 와, 40분 돌파, 40분 돌파. 40분이면은 서울에서 40분. 안 막힐 때 인천까지 갈 수 있나요? 잘 몰라요. 뭐 어쨌든 와, 40분이면 그래도 꽤나 장거리 운전 아닙니까? 와, 이 긴 영상을 나와 함께 할 수 있다. 혹은 화장하면서 40분이면은 충분히 풀 메이크업 가능하거든요. 머리 말리면서까지. 그만큼 이제 여러분에게 일상에서 이제 나의 목소리를 이렇게 듣고 우리 이제 친구할 수 있다. 어때요, 여러분? 지금 이 영상을 한 번도 넘기지 않고, 한 번도 안 나가고, 진짜 나 지금 40분까지 보고 있는 사람 있다? 당신을 인정합니다. 자, 따라따 40분까지 본 분들을 위한 이벤트. 이때 여기서 딱 기프티콘 번호 같은 거 바코드 하나 딱 박아가지고 1초 딱 해가지고 이렇게 해야 되는데, 죄송합니다. 그냥 저의 사랑을 드릴게요. 얍! 근데 나도 진짜 이렇게 한 번도 안 끊을 줄, 내 카메라가 버티고 있네. 나 이렇게 끝까지 찍은 거 처음이거든요. 근데 문제가 뭐냐. 과연 이 40분 넘는 영상을 내 핸드폰에 한 번에 다운받을 수 있을 것인가. 그것이 약간 고민이긴 한데, 원래 저희 생각은 한 30분? 30분? 20분만 해도 솔직히 굿이다. 왜냐? 여러분 생각을 해보세요. 나 지금 여기 아무것도 없는데, 여기서 지금 이거 할 수 있는 사람 있어요? 이렇게 막, 한 번도 말 안 멈추고, 막 이렇게 말할 수 있는 사람이 있어요? 생각보다 많이 없거든요. 근데, 나 지금 이렇게 40분 돌파하면서 이렇게 말하고 있다. 나 이거 뭐 웅변대회 나가야 되는 거 아니야? 나 라이브에 약간 특화된 재능이 있는 것인가? 라이브는 여러분 채팅창 대화라도 있지? 제 지금 눈앞에 뭐 있냐면요. 자, 아까 이거 젓가락, 이거 볼펜. 자, 물. 부러져 버린 양산. 이게 다거든요. 그리고 모텔. 짜고질 나와. 안 나오네요. 자, 이런 상황에서 이렇게 주줄 말할 수 있는 사람이 별로 없어요. 땀나. 더워. 나 또 뭐 개인기 없나? 근데 진짜로 궁금한 게, 제가 원래 이 남녀 비율? 제 구독자 비율? 이게 굉장히 극단적인 편이었거든요. 진짜 처음 시작할 때까지만 해도 90, 99, 1? 이라고 제가 어떤 뭐 Q&A 영상인가? 뭐 거기서 말했던 것 같은데, 그 99, 1, 그렇게 말하고 하니까 여러분의 반응이 뭐냐면은, 1도 뭐 어머니 계정, 뭐 누나 동생 계정으로 가입한 남자다. 뭐 이런 댓글이 있어가지고 웃겼는데, 진짜로, 진짠가? 근데 인스타에는 그래도 여성 비율이 한 3%? 4% 정도 되거든요. 근데 이상하게 유튜브 구독자는, 사람들이 그렇게 막, 남성분들이 되게 많은 거야. 왜지? 모르겠도. 호호호, 야하! 제가 또 남성분들이 또 이렇게 좋아하는 약간 좀 에스트로겐 여성의 매력을 좀 뿜뿜뿜뿜뿜뿜뿜. 아이고. 자, 오늘 춤 자제하도록 하겠습니다. 뿜뿜할 수 있는 그런 매력이 있나? 근데 잘 모르겠어요. 뭐 이제 열심히 하다 보면은 여성분도 늘고 이렇게 어린 층도 늘고. 근데 이 성별 문제가 아니고, 이건 진짜 제 나이 때도 약간 좀 이렇게 중년 장년층들이 좀 많더라고요. 이거는 약간 신기하더라고요. 뭐 이제 여러분이 약간 좀 이렇게 우리 50대? 50대 여러분의 마음을 제가 이렇게 툭툭 이렇게 어필을 할 수 있는 그런 제가 약간 좀 매력이 있나요? 50대 분들 대답해 주세요. 감사합니다. 삼촌? 하!
그래서 좋습니다. 어쨌든 뭐가 중요합니까, 여러분? 저를 이렇게 끝까지 봐주시고 이렇게 응원해주시고 댓글까지 남겨주시고 뭐 이런 분들이 정말 네. 이렇게 또 말하다 보니까 생각나는데 이렇게 좀 언급하시는 거 안 좋아하려나? 근데 처음으로 하는 또 무편집 영상이니까 하고 싶은 말 또 주절주절 해보자면은 제 이제 영상을 조금 봐주시는 분들은 아시겠지만 항상 제가 영상 올릴 때마다 이렇게 슈퍼챗을 다행이다. 딱 여기까지 잘려가지고 제가 코 긁은 거 방금 못 봤죠? 휴. 장난입니다. 그 영상 올릴 때마다 항상 슈퍼챗을 고정적으로 쏴주시는 분들이 있거든요. 자, 이제 가장 이제 여러분이 먼저 생각나시는 분 바로 헤이 외쳐 원창님. 이렇게 언급해드리면 혹시 안 좋아하시려나? 원창님 말고도 이제 또 이제 순뭉이님도 있고, 잠시만요. 기억이 안 나. QWER님도 있고, 그리고 맨날 와주시는 분 중에서 요즘에 좀 많이 와주시는 분들에서 제가 한번 왜 이렇게 말하냐면은 항상 이렇게 언급을 해드리고 싶었어. 영상에서 동준님, 미국 사시는 동준님, 그리고 우리 준영씨랑 항상 고정적으로 쏴주시는 분은 딱 이 정도고, 가끔씩 이렇게 새로운 분이 이제 슈퍼챗 한 번씩 쏴주시는데 제가 진짜 너무너무 감사하거든요. 차오느님도 저희 거기에 있고, 포킹몬스터님, 와, 진짜 쏴주시는 분들만 쏴주네. 진짜 이름이 계속 반복돼, 진짜로. 제가 지금 목록 한번 보고 있는데, 뭐 어쨌든. 그래서 항상 감사합니다. 이렇게 가끔씩 오셔가지고 저한테 이제 뭐 도움 주고 싶어가지고 아이스크림이라도 하나 사 먹으세요, 밍망님 해가지고 쏴주시는 분들도 정말 감사한데, 이렇게 맨날 올릴 때마다 심지어 또 달려오시는 것도 엄청 빨리 달려오세요. 이렇게 와주시는 분들 정말 이 자리를 빌어서 감사하다는 말을 전해드리고 이렇게 큰절 한번 이렇게 올려야 되는데, 감사합니다. 춤이라도 한번 때려드릴까요? 웨이브 한번 해드릴게요. 팝핀. 웨이브. 잘하죠? 이 정도? 47분. 와, 나 이거 영상 올릴 수 있을까? 갑자기 또 약간 좀 문제가 앞에는 최대한 편집을 안 하고, 와, 근데 나 진짜 이렇게 한 번도 안 끊는 걸 내가 성공할 줄은 몰랐네. 오! 제가 옆에 여기 안마의자가 있거든요. 여기가 진짜 저렴한데, 이거 제가 오늘 평일이거든요. 평일에 예약했는데 6시간에 지금 9,000, 잠깐만요. 딱 기다려. 자, 나가지 마. 제가 얼마에 예약했는지 정확하게 알려드리겠습니다. 원래 6시간 대실에 12,000원인데, 20% 할인 쿠폰이 있어가지고, 2,400원 할인받았는데, 또 105원, 전에 저 라이브 방송 할 때마다 맨날 여기 이런데 숙소 대실에서 온단 말이죠. 그거 후기 맨날 작성해가지고, 포인트 105원 있어가지고, 9,495원에 예약했거든요. 무려 6시간. 장난 아니죠. 이거 아무리 평일인 거 감안하고 혼자 들어온 거 감안해도 이거 진짜 저세상 가격임. 아니지. 사실 혼자인 거는 제가 이제 혼자 이렇게 예약을 했을 때 탭을 그렇게 해서 그렇지, 2명에서도 6시간에 9,000 얼마야. 대박이죠. 이렇게 추천드립니다. 라기에는 저는 좀 이렇게 물도 이렇게 해요. 이런 거 이렇게 따로 싸울 만큼 제가 좀 이렇게 깨끗한 거, 그런 거에 조금 더 많이 좀 집착을 하는 편이라서, 사실 뭐 이렇게 방송할 때도 그렇고 이렇게 촬영할 때도 그렇고 가끔씩 이렇게 모텔에 오면은 사실 진짜 이렇게 벗어나질 않아요. 저 침대에 한 번도 앉지도 않거든요. 근데 너무 지금 40분 동안 같은 구도로만 좀 보여드린 것 같은데, 제가 그러면은 구도 전환을 한번 해드릴까요? 침대랑 이게 옆에 안마의자 있거든요. 안마의자에 앉는 걸 한번 보여드리고 싶은데, 자, 만약에 제가 이렇게 무빙 워킹을 하다가 실수로 얼굴이 착 나왔다 하면은, 자, 바로 컷 해야 되거든요. 근데 한 번도 아직 컷 편집 안 했으니까 한번 이해해주기.
자, 큰 발걸음 내딛습니다. 제가 진짜 웬만하면 안 일어나는데. 자, 어떻게 되어 있냐면은, 자, 여기, 잠깐만. 내 겨드랑이가 이 정도였어? 잠깐만. 여기 안마의자 있고요. 여기 안마의자 있고요. 여기 침대 있어요, 여기. 나 왜 일어났지? 이렇게 앉는 거 보여드리려고 했지. 잠깐, 찝찝해. 앉기 싫은데? 앉기 싫어. 잠깐만. 앉아서 얘기해드릴게요. 뒤로 가. 이렇게 여러분 얼굴 안 나오고 이렇게 컷 편집 안 하기가 이렇게 힘듭니다. 다 왔어. 자, 이제 내려놔. 내려놓기만 하면 할 수 있어. 어땠어요, 여러분? 잠깐의 외출 어땠어요? 힘든 시간이었다. 아니, 왜냐면 제가 안마 의자에 앉는 거 한번 하려고 했는데 왜 못했냐? 발부터 시작되잖아요. 발을 딱 이렇게 넣었는데 발이 뭔가 축축하던데? 그래가지고 제가 앉는 거 실패! 따라라라라라. 50분 넘었다. 그러면은 여러분, 이제 슬슬 정리를 좀, 원래는 한 50분? 30분만 해도 이거 진짜 나 대박이다 하려고 했는데, 어쨌든 뭐 그래가지고 여러분, 제 영상 봐주신 분들 감사하고요. 한번 이렇게 1시간 동안 한번 떠들어 제껴버리는 그런 영상을 한번 만들고 싶어가지고 제작을 한번 해봤습니다. 어때요? 저의 말빨 능력. 자, 라이브 방송에서도 이렇게 검증이 된 그 자질을 한번 이렇게 방송을 할 수 있는 방송인의 모먼트를 약간 조금 볼 수 있는 그런 계기가 되었나요? 그러면은 저는 다음 영상에서는 편집된 영상으로 만나고, 이렇게 뭐 여태까지 진짜 1시간 진짜 다 봤다? 따구질러. 1시간 나 진짜 다 봤다? 그러면 제가 진짜 인정의 박수 짝짝짝 드립니다. 나도 1시간 다 못 볼 것 같은데? 그러면 여러분 오늘도 고생하셨고요. 다 봐줬다면은 최고! 당신은, 저는 이제 땀을 좀 말리러 가봐야 되거든요. 기다려보세요. 요즘에 눈물이 왜 이렇게 많아진지 모르겠어요. 제가 원래 이렇게 눈물을 흘리는 사람이 아닌데 몸으로 울고 있습니다. 유유유. 그러면 여러분 진짜 봐줬나 이거를? 진짜 끝까지 봤다고? 에이 설마. 코가 들어. 저의 리얼한 악민망의 모습이었습니다.